శాంతి సుధా మాతాజీ మ్యూట్ లో ఉండరా మాతాజీ? హరే కృష్ణ మాతాజీ. శీలా మాతాజీ ఒక్కసారి అన్మ్యూట్ చేసుకోరా మాతాజీ? నేను మ్యూట్ చేశాను అందరిని. శీలా మాతాజీ అన్మ్యూట్ చేసుకోరా? అలాగే, ఓకే. ఎస్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ ఈరోజు ఇస్కాన్ మంగళూరు వారి 18 రోజుల క్లాస్లో మనం 8వ అధ్యాయానికి వచ్చాము. ఇది అక్షర బ్రహ్మ అక్షర బ్రహ్మయోగము భగవత్ ప్రాప్తి అన్నది ఇందులో చూద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ మరొకసారి ఈ 8వ అధ్యాయానికి స్వాగతం. అష్టమాధ్యాయము అక్షర బ్రహ్మయోగము. ఇది అర్జునుడి ప్రశ్నతో ప్రారంభమవుతుంది. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ఏమని అడిగాడు? ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మములంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి? ఇక్కడ 5 ప్రశ్నలు. బ్రహ్మం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మములంటే ఏమిటి, అధిభూతం ఏమిటి, అధిదైవము ఏమిటి అంటే మనందరికీ సామాన్యంగా వచ్చే సందేహాలన్నీ కూడా అర్జునుడు నోటి నుండి వెలువడ్డాయన్నమాట. అప్పుడు ఇంకా ఏమడిగాడు? అధియజ్ఞ కదం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం నేయోసి నియతాత్మభి. సో మధుసూదన, యజ్ఞప్రభు ఎవరు, ఏ విధంగా అతడు ఈ శరీరంలో ఎలా ఉంటాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు? అయితే ఏమిటి ఆయన అడిగినటువంటి ప్రశ్నలు అంటే, ఇందాక ఆత్మ, కామ్యకర్మలు, బ్రహ్మం. ముందు అసలు బ్రహ్మం అంటే ఏమిటి, ఆత్మ, కామ్యకర్మలు, అధిభూతం, అధిదైవం. ఇక్కడ యజ్ఞప్రభువు ఎవరు, అతడు ఏ విధంగా శరీరంలో ఎలా ఉంటాడు, మరణ సమయంలో ఈ భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు? ఈ విషయాలు అర్జునుడు అడిగితే భగవంతుడి యొక్క సమాధానం ఏమిటి? శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరం స్వభావోధ్యాత్మముచ్యతే భూతభావోద్భవాకరో
విసర్గా కర్మ సంహిత. భగవానుడు ఏం పలికారు? నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. సో ఎవరైతే నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. ఆత్మ యొక్క నిత్య స్వభావమును, ఆధ్యాత్మము అంటే ఆత్మ యొక్క నిత్య స్వభావం, ఎప్పుడు ఉండే ఆత్మ అని మనం 2వ అధ్యాయంలో చూసాము. ఆ నిత్య స్వభావాన్నే ఆధ్యాత్మమని అంటారు. సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కార్యమే కర్మ, సకామ కర్మ. అంటే కామ్యకర్మములు అంటే ఏమిటి అన్నాడంటే అన్నిటికీ మంచి పనులు, మళ్ళీ చెడు పనులు కాదు. సో కర్మ అంటే సకామ కర్మ, మనము మంచి చేసే, అంటే వేదాలు నిర్దేశించబడినటువంటి కర్మలు, అది కామ్యకర్మలు అంటే అది అర్థము. అలాగే అధిభూతం ఇంకా 3 చెప్పారు, ఇంకొక 2 ఫస్ట్ 5 ప్రశ్నల్లో. అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమీవాత్ర దేహే దేహభృతాంబర. అంటే దేహదారులలో శ్రేష్ఠుడైనటువంటి అర్జునుడా, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని ఆధిభూతము అంటారు. సో ఈ మన కంటికి కనిపించే ఈ ప్రకృతి అంతా కూడా మారుతూ ఉంటుంది. కాలాలు కానీ పగలు రాత్రి ఇలా నిత్యం మారుతూ ఉంటుంది. ఎలా మన శరీరం ఏ రకంగా అయితే మారుతూ ఉంటుందో, ఎందుకంటే మనం కూడా బాల్యం నుంచి యవ్వనం, యవ్వనం నుంచి కౌమార్యం, యవ్వనం, వృద్ధాప్యం, ఈ దశలన్నిటిలోకి శరీరం ఎలా మారుతూ ఉంటుందో అలాగే ఈ ప్రకృతి కూడా నిరంతరము మార్పు చెందేటటువంటి ఈ భౌతిక ప్రకృతిని అధిభూతము అంటే అది. సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపమే అధిదైవము. సో భగవంతుని యొక్క విశ్వరూపం మనం అని ఆయన యొక్క ఆ విశ్వరూపం అంటే ఈ విశ్వంలో ఉన్న సమస్తము, సూర్యచంద్రులు అన్నీ కూడా ఆయనలో ఇమిడి ఉన్నటువంటి ఆ విరాట్ రూపమే అధిదైవము అని అంటారు అని ఇక్కడ చెప్తున్నారు. ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే అధియజ్ఞాన్ని, యజ్ఞ ప్రభువును నేనే. సో అందరి దేహంలో పరమాత్మ ఉంటారు అని మనము చూసాము. సో అలా ఉండేటటువంటి అధియజ్ఞాన్ని నేనే. అది ఎవరు అని ఆయన అడిగి, అధియజ్ఞోహం, అధియజ్ఞ అహమేవాత్ర, నేనే ఆ అధియజ్ఞాన్ని. ఎవరు? అందరి హృదయంలో, దేహే దేహ భృతాంబర. సో ప్రతి దేహంలో ఉండేటటువంటి అంతర్యామి పరమాత్మ. సో ఆయన అడిగినటువంటి అన్ని ప్రశ్నలకు ఇక్కడ సమాధానం వచ్చింది. ఏమడిగాడు అర్జునుడు? బ్రహ్మం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మములు ఏమిటి, అధిదైవం ఎవరు, దయచేసి వివరించండి. ఇక్కడ 5. సో బ్రహ్మం అంటే ఎవరైతే నాశనరహితుడు సర్వోత్తముడైన జీవుడు ఆ బ్రహ్మం అనబడతాడు. ఆత్మ యొక్క నిత్య స్వభావమును ఆధ్యాత్మికత అంటాము. ఆధ్యాత్మత సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కార్యమే కర్మ. కర్మ అంటే మంచి పనులు. సింపుల్గా ఒక మాటలో మనం చెప్పుకోవాలి అంటే అధిభూతం అంటే నిరంతరము మార్పు చెందేటటువంటి ఈ ప్రకృతి. అలాగే అధిదైవం అంటే సూర్యచంద్రులతో సహా సమస్తాన్ని తనలో ఇముడ్చుకున్నటువంటి విరాట్ స్వరూపమైన ఆ భగవంతుడే అధిదైవము. ఆ తర్వాత యజ్ఞప్రభువు ఎవరు, ఏ విధంగా శరీరంలో ఉంటాడు అన్నదానికి ఈ ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే యజ్ఞప్రభువును నేనే అని ఈ రకంగా అర్జునుడి ప్రశ్నలన్నిటికీ కూడా సమాధానం ఈ శ్లోకాల్లో వచ్చింది. సో ఇక్కడ ఒక్కసారి మళ్ళీ ఆయన యొక్క ప్రశ్నలు ఏమిటి, సమాధానం ఏమిటో చూద్దాము. బ్రహ్మం అంటే నాశనరహితము, దివ్యము అగు జీవుడు. ఆధ్యాత్మము అంటే జీవుని యొక్క నిత్య స్వభావము. నాశనరహితము, నిత్యమోగు జీవుడు, దివ్యమోగు జీవుడు. ఆధ్యాత్మం అంటే జీవుని యొక్క నిత్య స్వభావము అంటే ఆత్మ యొక్క నిత్య స్వభావము.
కర్మ దేహోద్భవమునకు సంబంధించిన కార్యము. అధిభూతము భౌతిక ప్రకృతి. అధిదైవం సర్వదేవతలను కూడి ఉండేది విశ్వరూపము. అధియజ్ఞ ఎక్కడ నివసించును అంటే ప్రతి జీవి హృదయంలో. మరణ సమయంలో కృష్ణుణ్ణి ఎలా స్మరించాలి? స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా. సో మనం నిన్న కూడా చెప్పుకున్నామనుకుంటా, ఏ క్షణంలో ఎవరికి ఎప్పుడు మనం ఎప్పుడు వెళ్తామన్నది తెలియదు. కాబట్టి ఎప్పుడు కూడా స్మరణని, భగవత్ స్మరణాన్ని చేసుకుంటూ ఉంటే మనకు ఏ సమయంలో అయినా మనము స్మరణంతో సిద్ధంగా ఉంటాము అన్నదానికి ఈ చివరి పాయింట్ చెప్తున్నారు. సో అర్జునుడి యొక్క ప్రశ్నలకు అన్నిటికీ కూడా మళ్ళీ ఈ చివరిలో మనకి ఈ విధంగా ఒకసారి సమ్మరైజ్ చేసి ఆయన అడిగిన ప్రశ్నలు, ఈయన చెప్పినటువంటి సమాధానాలు అన్నీ కూడా ఒకసారి ఇక్కడ చూసుకోవచ్చు మనం. ఆ తర్వాత అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయ. సో చివరి కాలంలో నన్నే స్మరణం చేస్తూ శరీరాన్ని విడిచిపెట్టినవాడు నా భావాన్నే పొందుతాడు, అందులో సందేహమేమీ కూడా లేదు అని ఇక్కడ చెప్తున్నారు. ఈ పక్కన చిత్రంలో భీష్మ పితామహుడిని చూపిస్తున్నారు. ఆయన చివరి నిమిషంలో ఆ ఉత్తరాయణం కోసం వేచి ఉంటూ ఆయన శ్రీకృష్ణ పరమాత్ముణ్ణి చూస్తూ విష్ణు సహస్రనామాన్ని జపిస్తూ ఆయన ప్రాణాలు విడవటం జరిగింది. సో అది మనకు ఉదాహరణగా ఇక్కడ చూపిస్తున్నారు. ఎందుకంటే ఈ శ్లోకంలో అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం అంటే చివరి నిమిషంలో, అంతకాలంలో నన్నెవరైతే స్మరిస్తూ విడుస్తారో ఈ శరీరాన్ని, యః ప్రయాతి సమద్భావం వాళ్ళు నా యొక్క భావాన్ని పొందుతారు, యాతి నాస్త్యత్ర సంశయ ఈ విషయంలో సంశయం అనేది ఏమీ కూడా లేదు, ఏమాత్రం సందేహం లేదు అని దీనికి అర్థం. సో ఇక్కడ బ్రహ్మం అంటే నాశనరహితము, దివ్యము అని అన్నారు, అంటే ఆత్మ అని అర్థము. ఆధ్యాత్మము అంటే ఆత్మ యొక్క నిత్య స్వభావము. కర్మ ఎందుకంటే మన ఆత్మ నాశనరహితము, శాశ్వతము అని చెప్పుకున్నాము, భగవద్ అంశ కాబట్టి అది ఎప్పటికీ ఉండేది అని చెప్పుకున్నాము. బ్రహ్మము అంటే నాశనరహితము, దివ్యము అయినటువంటి ఆత్మ. ఆధ్యాత్మం అంటే అది ఆత్మ యొక్క నిత్య స్వభావము. కర్మ అంటే సకర్మ, అధిభూతము భౌతిక ప్రకృతి. అధిదైవం సర్వదేవతలను కూడి ఉండేది విశ్వరూపము. అధియజ్ఞము పరమాత్మ. అధియజ్ఞ ఎక్కడ ఉంటారు? అందరి హృదయాల్లో. మరణ సమయంలో కృష్ణుని ఎలా అభ్యసిస్తామంటే, ఎప్పుడు మనం అభ్యాసం జీవితకాలం దానిని సాధన చేస్తూ ఉంటే మనం సిద్ధంగా ఆ టైంకి ఉంటాము ఈ స్మరణకు, భగవంతుణ్ణి తలుచుకోవటానికి. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావిత. ఓ కౌంతేయ, మనిషి మరణ సమయంలో యం యం వాపి స్మరన్ భావం, ఏ రకమైన భావాలు మనము తలుచుకుంటూ స్మరిస్తూ ఉంటాము అంటే ఏమి ఆలోచిస్తూ ఉంటామో,
త్యజత్యంతే కళేవరం. మనం శరీరాన్ని వదిలేటప్పుడు ఏ విషయాలైతే ఆలోచిస్తూ స్మరించుకుంటూ ఉంటామో తం తమేవైతి కౌంతేయ సదా తద్భావభావిత. తం తమేవైతి కౌంతేయ సదా తద్భావభావిత. అంటే ఆ భావాలతోనే కౌంతేయ మళ్ళీ తగిన స్థితిని పొందుతాడు. తమేవైతి కౌంతేయ, దానికి తగిన స్థితిని పొందుతాడు అని చెప్తున్నారు. సో మనము చివరిలో ఏదైతే తలుచుకుంటూ ఉంటామో ఆ భావాలకు తగ్గ స్థితిని పొందుతాము. దానికి ఉదాహరణగా ఇక్కడ భరత ముని కథ చూపిస్తున్నారు. ఈ భరతముని మనం ఇంతకు ముందు కూడా చూసాము అనుకుంటాను. ఆయన ఈ భార్యా పిల్లలను వదిలి ఈ మోక్ష మార్గంలో ఉండాలని రాజ్యాన్ని కూడా వదిలేసి ఆయన ఒక రాజు అరణ్యంలోకి వచ్చి తపస్సు చేసుకుంటూ ఉండగా ఆయన ఆల్మోస్ట్ చివరి దశ, మోక్షానికి కొంచెం దగ్గర దశలో ఉన్న సమయంలో ఒకసారి ఈ లేడీ ఒకటి గర్భవతిగా ఉండి ఒక పులి చేత వెంటబడుతూ అది అక్కడ ఒక భయపడి ఆ భయంతో ఒక చిన్న లేడీని ప్రసవించి మరణించటం జరిగితే అప్పుడు ఈయన ఆ పుట్టినటువంటి ఆ చిన్న లేడీని తీసుకువచ్చి దానికి కొన్ని సంరక్షణలు చేసి ఆ తర్వాత ఇంకా మెల్లగా ఆయన దాని మీద వాత్సల్యాన్ని పెంచుకోవటం మొదలుపెట్టారు. పెంచుకుని కొద్దిగా ఆయన యొక్క దీక్షలో కొద్దిగా ఆటంకం కలగటం ప్రారంభించింది. ఒకరోజు ఈ లేడీ ఎక్కడికో వెళ్ళి అది రాకపోయేసరికి దానికోసం వెతుక్కుంటూ వెళ్ళి పొరపాటున ఒక లోయలో పడిపోయి ప్రాణాలు వదలటం జరిగింది. అయితే పోయేటప్పుడు ఆయన ఆ లేడీని గురించే ఆలోచిస్తూ ఉన్నారు కాబట్టి మరుసటి జన్మలో లేడీగా జన్మించటము, అయితే భగవత్ కృప వల్ల ఆయనకు ఈ ఉదంతం గుర్తుండటము, దానితో ఆయన అక్కడ ఉన్నటువంటి మునులు వాళ్ళందరి ఆశ్రమాలలో ఆ యజ్ఞ ప్రసాదాన్ లాంటి ఆకులు అవి మాత్రం స్వీకరించి ఆ జన్మలో, ఆ తర్వాత కూడా ఇంకొక జన్మలో జడభరతుడిగా పుట్టి అప్పుడు ఆయనకు పూర్తి మోక్షం కలిగింది. ఆ ఉదంతాన్ని ఇక్కడ మనకు చివరి నిమిషంలో ఏదైతే ఆలోచిస్తూ ఉంటామో దానికి తగ్గ స్థితిని పొందుతాము అన్నదానికి ఉదాహరణగా ఆ కథను చూపిస్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితా మనోబుద్ధి మామే వైశ్యస్య సంశయం. అందుకని అర్జున, ఎప్పుడు నన్నే స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి. తస్మాత్ సర్వేషు కాలేషు, కాబట్టి అన్ని కాలాల్లోనూ మామనుస్మర, నన్ను స్మరిస్తూ యుద్ధం చెయ్యి. మయ్యర్పిత మనోబుద్ధి అంటే ఇక్కడ అర్జునుడికి యుద్ధం చేయటానికి సందిగ్ధత వచ్చింది కాబట్టి అర్జునుడిని నువ్వు ఇవన్నీ పెట్టుకోకుండా ఈ విషయాలన్నిటినీ కూడా తెలుసుకో అంటే అంతకు ముందే చెప్పారు కదా, ఆత్మజ్ఞానాన్ని గురించి చెప్పారు, స్వధర్మాన్ని గురించి చెప్పారు, స్థితప్రజ్ఞత గురించి చెప్పారు. ఆత్మజ్ఞానం, ఆత్మకు చావు లేదు, నిత్యము శాశ్వతము, మనం ఎవరిని చంపేది లేదు, అది శరీరమే, మనం శరీరం కాదు, మనం ఆత్మ, అది చెప్పారు. ఆ తర్వాత స్వధర్మం, ఎవరి స్వధర్మాన్ని వాళ్ళు పాటించాలి అన్న విషయం కూడా చెప్పారు. అది నీ స్వధర్మం క్షత్రియుడిగా యుద్ధం చెయ్యి. ఆ తర్వాత స్థితప్రజ్ఞత అంటే కష్ట సుఖాలను సుఖ దుఃఖాలను అన్నిటినీ శత్రుమిత్రులను సమదృష్టితో చూడగలగటము అన్న విషయాలు అవన్నీ కూడా మనం 2వ అధ్యాయంలో క్లుప్తంగా చూసాము. సో అర్జునుడి యొక్క సందిగ్ధతకు ఇక్కడ నువ్వు అందుకని సర్వకాలాల్లోనూ నన్ను స్మరిస్తూ ఉండు, ఇప్పుడు యుద్ధం చెయ్యి. అలాగే మనలాంటి వాళ్లకు కూడా ఇది మనం గుర్తుంచుకోవాల్సిన విషయం. మన యుద్ధం ఏమిటి? నిత్య జీవిత మనం పడేటటువంటి ఈ నిత్య జీవితంలో మనము పడే ఈ స్ట్రగుల్ ఏదైనా కూడా యుద్ధంతో మనకు అదే యుద్ధము. సో మనము కూడా భగవంతుణ్ణి స్మరిస్తూ మన యొక్క ఈ నిత్య జీవిత పోరాటాన్ని సాగించాలి అని మనం ఇక్కడ అర్థం చేసుకోవాలి. మయ్యర్పిత మనోబుద్ధి, నాకు అర్పించి నీ మనస్సును బుద్ధిని
మామే వైశ్యస్య సంశయం, నా యందు నువ్వు మనస్సును బుద్ధిని అర్పించావంటే నువ్వు తప్పకుండా నన్ను పొందుతావు, ఇందులో సందేహం లేదు. అసంశయం, సంశయం అనేదే లేదు. మామే వైశ్యస్య, నన్ను పొందుతావు. సో అన్ని కాలాల్లోనూ భగవంతుణ్ణి స్మరిస్తూ అందరం మన పోరాటాలు సాగించి భగవంతునికి గనక మనస్సును బుద్ధిని అర్పిస్తే తప్పకుండా ఆయన్ను పొందవచ్చు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నానామస్మరణలోనే నిలిపి ఆ మార్గం నుండి తప్పుకోక అభ్యాసయోగయుక్తేన అంటే సాధనతో, ప్రాక్టీస్తో ఈ యోగంలో నువ్వు యుక్తుడువై చేతసా నాన్యగామిన అలా ఉంటూ పరమం పురుషం దివ్యం. సో నన్ను ఈ పరమ పురుషు యాతి పార్థాను చింతయన్, నన్ను దేవదేవునిగా ఎవరైతే ఇలా పరమ పురుషుణ్ణి దివ్యుడిని అంటూ ఎవరైతే నా యొక్క ధ్యానంలో నన్ను స్మరించుకుంటూ ఉంటారో వాళ్ళు ఖచ్చితంగా నన్ను చేరుకుంటారు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. సో ఆ చింతనతో ఎవరైతే ఉంటారో ఎల్లప్పుడూ, అనుచింతయన్ అంటే ఎల్లప్పుడూ ఆ చింతనతో ఉంటారో, ఏ చింతనతో? పరమం పురుషం దివ్యం అని భగవంతుని యొక్క పరమ పురుషుడు దివ్యుడు అయినటువంటి ఆయన చింతనతో మనము ఉన్నట్లయితే తప్పకుండా ఆయనను పొందుతాము అని ఇక్కడ చెప్తున్నారు. పురుషం అంటే అన్ని చరమభోక్త అని మనం ఇంతకుముందు చెప్పుకున్నాము. సో భగవంతుణ్ణి మనం ఏ రకంగా ఎప్పుడూ కూడా ఆ భక్తి భావాన్ని పెంచుకోవాలి అంటే అనునిత్యం స్మరించుకుంటూ ఉండాలి. ఆ భావాన్ని కూడా మనం జీర్ణించుకోవాలి. నోటితో అనుకోవటమే కాదు, ఆ అనుకోవటం మనకి ఆ అనుకోవటం వల్ల మనం ఆ భావాన్ని జీర్ణించుకోగలుగుతాం, ఆ భక్తి భావాన్ని, ఆ భావాన్ని, ప్రేమను పెంచుకోగలుగుతాము. సో దానికి మనము భగవన్నామ స్మరణ ఉపయోగపడేది. స్మరించిన కొద్దీ ఏది స్మరిస్తే మనము అది అవుతాము అన్నట్లుగా, అదే మనకు దాని మీదే ఆసక్తి, ప్రేమ కలుగుతుంది అని మనం చూసాము. అందుకని మనం ఈ భగవన్నామ స్మరణాన్ని ఆధారం చేసుకుని స్మరిస్తూ భగవంతుడి మీద ప్రేమ, భక్తి భావాన్ని పెంచుకోవాలి. అప్పుడు అది అలా అలవర్చుకుంటూ ఉంటే ఆ అభ్యాసంతో మనం అనునిత్యం కూడా ఆయనను మనస్సులో పెట్టుకునేటటువంటి స్థితి పొందగలుగుతాము. ఎప్పుడు ఎలా సిద్ధపడతాము అనే దానికి మళ్ళీ ఇక్కడ ఇదే చెప్తున్నారు. చెప్పించటం భగవద్గీత ఎలా మనము సిద్ధపడాలి అంటే, మనకి ఎవరికి కూడా ఎప్పుడు అన్నది తెలియదు కాబట్టి ఆ సమయంలో భగవంతుణ్ణి తలుచుకోవాలి అనుకుంటే మనం ఎలా దానికి రెడీ అవ్వాలి అంటే, జపించటం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ కూడా మనము చేస్తూ ఉండాలి. సో మన భగవన్నామాన్ని జపించటం, ఇలా భగవద్గీత లాంటి పుస్తకాలు భగవంతుడి గురించి చదువుకోవటం, భక్తుల సాంగత్యము, అలాగే సేవ చేస్తూ ఉండటము. ఫలితం ఏమిటి? భగవంతుణ్ణి మనం నిన్న కూడా చూసాము. భగవంతుణ్ణి సేవించటం వల్ల మనకి ఏమిటి ఫలితం అంటే, మనకు మోక్షం అనేది లభిస్తుంది. ఈ పంజరంలో నుంచి విడుదలై మనం భగవంతుణ్ణి పొందొచ్చు. కవిం పురాణం అనుశాసితారం అణోరణీయాం సమనుస్మరేధ్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. సర్వము తెలిసిన వాడుగను,
అతి ప్రాచీనుడగను, నియంత్రించువాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింట్లో ఉంటున్నారు భగవంతుడు అని చెప్పుకున్నాము. చరాచరాలు అన్నిట్లో కదిలేవి కదలనివి కూడా సూక్ష్మము, యాటమ్ లాంటి చిన్న దాంట్లో కూడా ఉంటారు కాబట్టి సూక్ష్మం కంటే సూక్ష్మంగా అయిన వాడుగను, అన్నింటినీ పోషించువాడుగను, అన్ని భౌతిక భావనలకు అతీతుడు. ఈ భౌతిక భావన, ఈ త్రిగుణాలకు అన్నిటికీ కూడా అతీతులు ఆయనకు. మనలాగా ఈ మనసుకు ఇటువంటి భౌతిక ప్రకృతి తాలూకు కోరికలు, ఆలోచనలు అవన్నీ ఉండవు కాబట్టి ఈ భౌతిక భావనలన్నిటికీ అతీతుడు, ఊహాతీతుడు. మరియు ఎల్లప్పుడూ కూడా రూపసహితునిగా మనిషి పరమపురుషుని ధ్యానించాలి. ఈ భగవంతుని యొక్క ఈ లక్షణాలన్నిటినీ ఎరిగి మనిషి రూపసహితునిగా మనిషి పరమపురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు. సో భౌతిక త్రిగుణాలకు అతీతం, గుణాతీతుడు అని చూసాము. సో ఆయన ఈ సూర్యుడి లాంటి తేజస్సుతో ఈ అన్ని గుణాతీతుడై ప్రకాశిస్తూ ఉన్న దివ్య పురుషుడు అని మనము ఆయనను ఇలా ఈ రకంగా తెలుసుకోవాలి, అర్థం చేసుకోవాలి. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశ తస్యాహం సులభా పార్థ నిత్యయుక్తస్య యోగిన. ఇవన్నీ కూడా ముఖ్య శ్లోకాలే. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశ. అనన్యచేత సతతం అంటే ఎంతో యో మాం స్మరతి నిత్యస, స్థిరమైన ఎంతో భక్తితో సతతం నిరంతరం ఎవరైతే నన్ను స్మరిస్తూ ఉంటారో నిత్యం, తస్యాహం సులభా పార్థ, వాళ్లకు నేను చాలా సులభం అర్జున. నిత్యాయుక్తస్య యోగిన, ఇలా ఎప్పుడూ కూడా నిత్యము ఈ ఇందులో స్థిరపడ్డ వాళ్లకు నేను సులభంగా లభిస్తాను అని చెప్తున్నాను. క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశ అంటే క్రమం భక్తి భావంతో ఎప్పుడూ కూడా నన్ను స్మరించుతూ నిత్యం స్మరించే వారికి తస్యాహం సులభ పార్థ, వాళ్లకు నేను సులభము. నిత్యయుక్తస్య యోగిన అంటే వాళ్ళు ప్రతినిత్యం కూడా ఈ యోగంలో వాళ్ళు స్థితులై ఉంటారు. కుచేలుడు చిన్నప్పుడు ఆయన కూడా సాందీపని ముని వద్ద శిష్యుడు. అక్కడ వీరిద్దరికి బాల్య స్నేహము అది ఇక్కడ చూపిస్తున్నాడు. సాందీపని ముని దగ్గర కృష్ణ బలరాములు, ఇక్కడ కుచేల మరియు కృష్ణుడు. కుచేలుడు తరువాత ఆయనకు దారిద్ర్యం బాధతో బాధపడుతున్నప్పుడు భార్య చెప్పి శ్రీకృష్ణుని సహాయానికి అడగమని ఆవిడ పంపించటము, ఆయన రావటము, ఆయన వద్ద ఏమీ లేకపోతే చిన్న అటుకుల మూటతో రావటము, ఆ భవనం దగ్గర ఆయనను లోపలికి రానికపోతే కృష్ణుడు చూసి ఆయనను లోపలికి పిలిపించి అన్ని మర్యాదలు చేసి ఆయన పాదాలు కడిగి ఉదంతము రుక్మిణీదేవితో సహా ఇక్కడ చూపిస్తున్నారు. కుచేలుడు యొక్క ప్రేమ భక్తులతో ఆయనకు లభించినటువంటి ఆ భాగ్యం ఇక్కడ మనం చూస్తున్నాము. భగవంతుణ్ణి ఎందుకు పొందాలి అన్న విషయం ఇక్కడ మరొకసారి చూద్దాం. మాముపేత్య పునర్జన్మ ఇది కూడా ముఖ్య శ్లోకమే. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానా సంసిద్ధిం పరమాం గతా.
భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తరువాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ కూడా తిరిగి రారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గత. సో నన్ను పొందిన తరువాత ఈ పునర్జన్మ అనేది ఉండదు. ఈ అశాశ్వతమైన ఈ దుఃఖాలయానికి తిరిగి రావటం అనేది ఉండదు. అటువంటి మహాత్ములు వాళ్ళు పరమగతిని పొందుతారు. ఆ పరమగతిని పొందిన తర్వాత మళ్ళీ ఈ దుఃఖాలయానికి తిరిగి రావాల్సినటువంటి అవసరం లేదు. ఆ బ్రహ్మా భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. భౌతిక ప్రపంచంలో ఆ బ్రహ్మ భువనాల్లోక అంటే ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని లోకాల్లోనూ పునరావర్తినో అర్జున జనన మరణం అనేది ఉన్నది. ఈ లోకాలన్నిట్లో కూడా పునరావృతమయ్యే పుట్టుక మళ్ళీ మరణం ఈ రెండు కూడా ఉన్నాయి. మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. సో కానీ నా యొక్క నివాసం మాముపేత్యతు కౌంతేయ నా నివాసానికి వచ్చిన వాళ్ళకి పునర్జన్మ న విద్యతే పునర్జన్మ లేదని తెలుసుకో అని ఇక్కడ చెప్తున్నారు. మీకు అన్ని లోకాల్లోనూ ఈ పునరావర్తి అంటే పుట్టుక మరణం అనేది ఉంది. కానీ నా లోకానికి వస్తే మాత్రం మళ్ళీ పునర్జన్మ అనేది లేదు. భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యహరాగమే. ఓ పార్థ, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. సో ఈ జీవులన్నీ కూడా పగలు సృష్టి, రాత్రి లీనమవ్వటము అని చెప్తున్నారు. ఈ బ్రహ్మ యొక్క పగలు రాత్రి కూడా మన పగలు రాత్రిలాగా 24 గంటలు కాదు. అది చాలా దీర్ఘకాలం. ఏమిటి ఆయన ఒక్కరోజు అంటే కలియుగ కాలం 4,32,000 సంవత్సరాలని చెప్పుకున్నాం. ద్వాపరయుగం కలియుగానికి 2 రెట్లు, అది 4,32,000 ఇంటూ 2. కలియుగానికి త్రేతాయుగం 3 రెట్లు, సో అది 4,32,000తో మళ్ళీ 3 రెట్లు. సత్యయుగం కలియుగానికి 4 రెట్లు ఇంకా ఎక్కువ కాలం ఉంది, సో అది 4 రెట్లు ఎక్కువ. ఈ 4 యుగాలను కలిపినట్లయితే ఒక్క దివ్య యుగం అవుతుంది. సో సత్య త్రేత ద్వాపర కలియుగాలు 4 కలిపితే ఒక దివ్య యుగం అని పిలుస్తారు. ఈ దివ్య యుగంలో ఎన్ని ఉన్నాయి అంటే ఇన్ని సంవత్సరాలు ఉన్నాయి అని చెప్తున్నారు. ఈ 1000 దివ్య యుగాలు ఒక్క పగలు. సో 4 యుగాలు కలిపితే ఒక దివ్య యుగం, 1000 దివ్య యుగాలు కలిపితే బ్రహ్మకు ఒక్క పగలు అంటే ఇన్ని సంవత్సరాలు. తర్వాత రాత్రి కూడా పగలతో సమానంగా ఉంటుంది కాబట్టి రాత్రి కూడా అన్ని సంవత్సరాలు. సో మొత్తం ఆయన ఒక్క రోజులో ఇన్ని సంవత్సరాలు ఉన్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ రాత్రి సమయం అంతా లయము, పగల సమయం అంతా సృష్టి, రాత్రి సమయం అంతా కూడా లయము జరుగుతూ ఉంటుంది అని చెప్తున్నారు. అయితే ఆయన రోజు అంటే మన రోజు లాంటిది కాదు, ఎంతకాలం అనేది ఇక్కడ చూస్తున్నాము. సో ఇక్కడ భగవంతుని యొక్క నివాసం గురించి చెప్తున్నారు. దివ్యధామము అంటే ఏమిటి? అవ్యక్తోక్షర ఇత్యుక్తం ఆహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామా పరమం మమ. ఆ దివ్య నివాసం భగవంతునిది వ్యక్తం కానిది, నశింపులేనిది మరియు
పరమ గమ్యము. అక్కడికి జీవుడు చేరుకున్న తర్వాత తిరిగిరాడు. యం ప్రాప్యన నివర్తంతే తద్ధామ పరమం మమ. ఎక్కడికైతే చేరుకుంటే మళ్ళీ తిరిగి పుట్టుకనేది ఉండదో అది నా ధామము, అది పరమం, సర్వోన్నత నివాసము. అవ్యక్తోక్షరైత్యుక్తస్ అంటే నశింపులేనిది, వ్యక్తం కానిది, పరమాం గతి, భగవంతుని యొక్క ధామము అని. అక్కడికి చేరుకున్న వాళ్ళు మళ్ళీ తిరిగిరారు, అది దివ్యధామము అని ఇక్కడ చెప్తున్నారు. ఆధ్యాత్మిక ప్రపంచం అంటే భగవంతుని యొక్క ఆ దివ్యధామం. అక్కడ ప్రతి పాట, ప్రతి పదము పాటయే, ప్రతి అడుగు నృత్యమే అని చెప్పేసి చెప్తున్నారు. మన భౌతిక ప్రపంచంలో ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ మనకు బాధలే. ఆధ్యాత్మిక ప్రపంచం అంటే ఏమిటి? శాశ్వతమైనది, తప్పులు అనేవి అక్కడ లేనివి, అపరిమితమైనటువంటి ఆనందం, నిత్యానందం, సచ్చిత్తానందంలో ఉండేటటువంటి ఆ నిత్యానందం, అన్ని కోరికలను నెరవేర్చేది, ఆకర్షణీయమైనవి, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నత లోకము, తిరిగిరాని ప్రదేశము. అవి పొందినప్పుడు మళ్ళీ ఈ జనన మరణ చక్రం నుంచి విముక్తి చెందుతాము. అది తర్వాత ఇందులో 26వ శ్లోకము ఒకసారి చూద్దాము. శుక్లకృష్ణే గతిహేతే జగత శాశ్వతే మతే ఏకయాత్మనా వృత్తిం అన్యయా వర్తతే పునః. సో అంటే రెండు రకాలుగా, ఒకటి అంటే మనము జీవి వెళ్ళిపోయేటప్పుడు రెండు రకాలుగా, ఒకటి కాంతిలోను మరి ఒకటి చీకటిలోను అంటున్నారు. అంటే అర్థం ఏమిటి? మనము ఆ కాంతితో వెళ్ళిపోతే అంటే భగవత్ ప్రాప్తిని పొంది ఆ అనుభూతిని పొందగలిగి వెళ్తే మళ్ళీ పునర్జన్మ అనేది ఉండదు. ఆ అనుభూతిని ఈ జన్మలో తెచ్చుకోలేకపోతే మళ్ళీ పునర్జన్మ అనేది ఉంటుంది అని చెప్పేసి చెప్తున్నారు. నైతే శృతి పాఠ నైతే శృతి పాఠ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. సో ఎవరైతే ఈ నైతే శృతి పార్థ జానం యోగి ముహ్యతి కశ్చన. సో ఈ రెండు మార్గాలు తెలిసినప్పటికీ భక్తులు ఎప్పుడు కూడా కలవరపడరు. అంటే ఇలా రెండు మార్గాలు ఉన్నాయని తెలిసిన భక్తులు ఎప్పుడు కూడా తెలిసినప్పటికీ కలవరపడరు. తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. కాబట్టి అన్ని కాలాల్లోనూ ఈ యోగంలో యుక్తుడవై ఉండు, స్థితుడవై ఉండు అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే ఎప్పుడు కూడా భగవంతుని యొక్క చింతనలో ఉంటూ మనం ఏ పని చేసినా కూడా చేసుకుంటూ ఉండాలి. నిన్న మనము గోపికల ఉదాహరణ కూడా చెప్పాం. నిత్య జీవనం సాగిస్తూనే వాళ్ళు ఏ విధంగా కృష్ణుడికి పూర్తిగా శరణాగతులై వాళ్ళ జీవితాన్ని గడిపారు. నిత్యము కృష్ణ చింతనలో ఉన్నారు. నిజమైనటువంటి భగవత్ చింతన, కృష్ణ కాన్షియస్నెస్
అది మనం కృష్ణ అది నిత్య భగవత్ చింతన. కృష్ణ కాన్షియస్నెస్ అంటే ఎప్పుడు కూడా భగవంతుని యొక్క చింతన, ఆయనను మనస్సులో ఆయన స్థితపరచుకుని ఉండటం. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి ఏమిటి? వేదేషు యజ్ఞేషు తపస్సు చైవ అంటే వేదాలు, యజ్ఞాలు, తపస్సులు కూడా దానేషు యత్పుణ్య ఫలం ప్రదిష్టం, దానాలు వీటన్నిటి వల్ల వచ్చేటటువంటి పుణ్యము అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో వీటన్నిటికంటే కూడా ఎవరైతే వీటన్నిటిని ఈ భక్తి మార్గంలో ఉన్నటువంటి ఈ యోగి వీటన్నిటికంటే కూడా ఎక్కువ పుణ్యాన్ని సంపాదించగలుగుతాడు. అత్యేతి తత్సర్వం ఇదం విదిత్వ తెలుసుకో యోగి పరం స్థానం ఉపైతి చాద్యం. వీటన్నిటికంటే కూడా ఎక్కువ అధిగమించినటువంటి పుణ్యఫలాలను పొందుతాడు అని చెప్తున్నారు. వీటన్నిటికన్నా వేదాలు, యజ్ఞాలు, తపస్సు, దానాలు, ఈ పుణ్యకార్యాలు అన్నిటికంటే కూడా భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వీటన్నిటినీ పొందుతాడు. చివరికి నిత్యమైన పరంధామాన్ని కూడా చేరుకుంటాడు. సో అన్నింటికంటే భగవంతుడి మీద భక్తి అనేది ముఖ్యము అని ఇక్కడ చెప్తున్నారు. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వేదాలను అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయడం, దాతృత్వం ఇవ్వడం లేదా తాత్విక మరియు ఫలవంతమైన కార్యకలాపాలను అనుసరించటం వలన కలుగు పుణ్యఫలాలను అధిగమించి వీటన్నిటినీ కూడా పొందగలడు. చివరికి అతను నిత్యమైన పరంధామాన్ని చేరుకుంటారు. భక్తి మార్గంలో ఉండటము అంటే నిత్యము భగవంతుని స్మరిస్తూ మనం ఏది చేసినా ఆయన సేవ అంటే ఆయన అందరిలోనూ కూడా పరమాత్మను చూడగలిగి ఆ భావంతో మనం ఎవరికైనా సరే ఉంటూ ఆ రకంగా మనము నిత్యము భగవంతుని మనస్సులో పెట్టుకుని ఆ స్థితిలో ఉంటూ మనము ఉండటము. అలా భక్తి సేవ మార్గాన్ని అంగీకరించే వ్యక్తి అంటే అది అలా ఉండే వాళ్లకు వీటన్నిటికంటే కూడా వాళ్లకు పుణ్యం ఇంకా ఎక్కువగా ఉంటుంది, భగవంతుణ్ణి పొందగలుగుతారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో